알로님다. 오늘 컨텐츠는 무한의 계단이라는 모바일 게임인데요. 그 무한의 계단을 업데이트하면 새로운 캐릭터가 5개나 나와요. 바로 이 개구쟁이와 이 선원이랑 아이돌 가수 지금 3명 나왔죠? 4명. 그래서 역도 선수랑 파라오가 나왔습니다. 이 캐릭터를 얻으려면 많은 걸 해야 되죠. 어떻게 되죠? 이 개구쟁이는 제가 어떻게 얻었냐면요. 개구쟁이는 이걸 무한의 계단을 업데이트를 하면 무료로 줍니다. 제가 오늘 또 얻은 게 있습니다. 럭셔리 래퍼랑 그다음에 무에타이입니다. 무에타이. 제가 이걸 힘들게 얻었죠. 자, 럭셔리 래퍼를 얻었습니다. 제가 좀 복서를 제일 많이 썼는데 이번에 럭셔리 래퍼를 사고 나서 럭셔리 래퍼를 많이 사용하게 됐어요. 프랑켄슈타. 저는 이걸 상당히 못해요 지금. 제가 이걸 많이를 안 해가지고 한번 PVP를 한번 해보도록 하겠습니다. PVP. PVP를 제가 윈 62번 했습니다. 제이콥스님 억만장자 아닌가요? 억만장자. 10에서 죽었고 저도 죽었는데 제가 이겼죠. 상대방이 제 덱을 억만장자. 제가 쟤를 알죠. 억만장자는 그 돈이 많다는 의미예요. 그냥 와우 감사하게 이겨주고요. 다시 제 덱을 억만장자는 특수 버튼입니다. 다시 제가 그래서 억만장자한테 지면 조금 그러죠. 동점이죠 지금. 자, 이번엔 가뿐히 이겨주겠습니다. 억만장자. 억만원 있다는 거죠? 이것과 가뿐히. 다시 제 덱을 걸었네요. 제가 이기죠? 가뿐히 이겨드리도록 하겠습니다. 제이콥스님. 죽으세요, 제이콥스님. 제 말을 엄청 잘 듣네요. 상대방 게임 나왔고요. 잠시만요. 죄송합니다, 여러분. 죄송합니다, 여러분. 지금 제가 촬영한지 모르고 형이 지금 해가지고 제가 혼내고 왔습니다. 일단 다시 한번 해보도록 하겠습니다. 제가 지금 66번 이었죠? 그래요. 지금 형이 아직도 속닥속닥거리고 있죠? 가뿐히 이겨주고요. 억만장자를 이기려고 하십니다. 억만장자의 복수인가요? 빠르네요. 근데 제가 이길 것 같은데 이겼어요.
재대결. 눌렀는데 안 되지. 그냥 나갔어요. 이번에 럭셔리 래퍼로 한 방이 럭셔리 래퍼는 제가 한번 친구 걸로 해봤는데 진짜 좋더라고요. 제가 친구 걸로 하드 모드를 해봤는데 진짜 잘 되더라고요. 럭셔리 래퍼. 이거 그분 아니고 동점이다. 제가 못한 겁니다. 제가 잘못했어요. 이제 가뿐 이겨드리도록 하겠습니다. 어쩌고저쩌니? 진짜 일부러 봐줬습니다. 이제 이겨보도록 하겠습니다. 가뿐 이겨드리도록 하겠습니다. 따라잡히고 있어요. 지금 죽었으면 좋겠는데 제가 승리를 저기요 시청자분들이 제가 승리하는 걸 원한다. 죄송합니다. 자 무에타이로 한번 이겨보도록 하겠습니다. 무에타이 저 이길 것 같은데요. 무에타이로는 당연히 이기죠. 무에타이로 지면 인성이 제가 아파요. 제가 심장이 좀 그래요. 제가 너무 못 봐주는 스타일이어서 지금도 못 봐주겠네요. 집중을 하고 집중하면서 그렇습니다. 제가 연습 좀 할게요. 연습. 제가 또 얻은 게 있습니다. 서린에 원래 있었죠? 서린에 펫도 추가됐더라고요. 그래서 제가 얻었습니다. 북극곰을 얼굴에 메고 다닙니다. 서린이 눈사람인지 몰라도 제가 처음 알았어요. 제가 서린이 펫도 있는지 몰랐다 했는데 진짜 있더라고요. 제가 사람들을 기분을 나쁘게 해줄게요. 지금 윈보다 패배를 엄청 많이 했어요. 지금 우승보다 패배를 엄청 많이 했죠. 제가 기분 나쁘게 비즈니스맨으로 이겨드리도록 하겠습니다. 내가 비즈니스맨으로 이겨주마. 죄송합니다. 열받아가지고 잘하고 싶지만 못하겠어요. 진짜. 한 번이라도 기분 나쁘게 해줘야죠. 억만장자 아이고 제대로 기분 나쁘게 해주고요. 기분 나쁘게 했고요. 한번 해보겠습니다. 좀 짜증이 나가지고 한번 제가 무에타이로 파동을 한번 해보겠습니다.
제가 190까지 갔죠? 럭셔리는 과연 할 수 있을까요? 아, 제가 못해서입니다. 죄송합니다. 다시 찍고 있죠? 왜냐면 제 손 아파요 지금. 간절했어요. 지날 것 같아요. 지금 지날 것 같아요. 지날 것 같아요. 지날 것 같아요 여러분. 214. 오늘 래퍼로 모든 거 다 하네요. 오늘은 여기서 마치도록 하겠습니다. 바이바이.